จ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ กุณป้อกุณแม่ กุณป้อกุณแม่ กุณครูบาอาจ๋ารย์ กุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลาย ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็ลุกมาได้แล้วเน่อ ตื่นมาได้แล้ว ลุกมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก๋งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันศุกร์ตี้ 23 เดือนเมษายน พุทธศักราช 2564 วันนี้เป๋นวันเดือน 8 เหนือขึ้น 12 ค่ำ เดือน 8 เหนือขึ้น 12 ค่ำ พร่ำว่าเป๋นวันศุกร์ 23 เมษายน ก็เหลือเวลาแถม 7 วัน แหมสัปดาห์สุดท้ายก็จะหมดไป สำหรับเดือนเมษายน ซึ่งเป๋นเดือนตี้ 4 ของปี๋ มาปะกั๋นวันนี้ก็มาปะมาปบกับญาติโยมต้านตังหลายเหมือนเดิม ในรายก๋านเสียงธรรมแสงอรุณ เสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยมต้านสาธุชนตังหลายเป๋นประจ๋ำ เวลาตี 5 เป๋นต้นไป ตางสถานีวิทยุแห่งนี้ ก็หลายคลื่นหลายสถานี ญาติโยมต้านตังหลาย บ่ว่าจะเป๋นตี้ 89.50 บ้านทุ่งเรดิโอ วัดห้วยตองสัก 98.75 เวียงป่าเป้าเรดิโอ 90.0 ตางเมืองฝาง 100.25 มนต์เสียงธรรมแม่แจ่ม 106.25 แล้วก็วิทยุชุมชนคนเมืองลี้ 103.75 เสียงธรรมจากวัดจันทร์ 103.50 กัลยาณิวัฒนา นาน้อย 91.50 ศรีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 92.50 เสียงใสเรดิโอ ต้าวังผา จังหวัดน่าน วิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด 90.75 น่านฟ้าเรดิโอ 101.75 แดนดินถิ่นล้านนา 103.50 บ้านโฮงงัว สันป่าตอง ล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง 95.75 แล้วก็ตี้วัดฝายหิน FM 104.50 อำเภอเมืองเจียงใหม่ ตี้วัดฝายหิน อาร์ เรดิโอ เน็ตเวิร์ก 103.0 วิทยาลัยสารพัดช่างลำปาง อาร์ เรดิโอ เน็ตเวิร์ก 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะลำปาง อันนี้ก็ได้แจ้งอนุโมทนากับสถานีวิทยุทุกคลื่น ก็ญาติโยมฟังตางบ้านก็อาจจะได้ยินเสียงฮัมหน่อยเนาะ เสียงตี้ออกไปนะ กู้เตื้อนี้ก็ดี แต่ว่านี่เอาอันถอดสาย เอาคอมพิวเตอร์มาเป่าขี้ฝุ่น เอามิกมาเป่าขี้ฝุ่น เอามาต่อแหมกำดังอื้อ อื้อ อื้อ นั่น มันชอบขี้ฝุ่นกะ ต๋อนมีขี้ฝุ่นนี่มีเสียงหยังรบกวนอะ แต่ว่านี่บ่ได้ไปไหน มีใจ๋ใค่ทำความสะอาด ก็เลยถอดแจ็ค ถอดหยังออก แล้วก็เอาคอมพิวเตอร์ไปเป่า เป่าควัน เป่าอันขี้ฝุ่น โอ้ ขี้ฝุ่นมุ้งๆ แล้วก็เป่า เป่าฝุ่นตี้มิก เอามาใส่ แก้อย่างใดก็แก้บ่ตก ขางอื้อ อื้อ อื้อ นี่นะ ก็เดี๋ยววันนี้แหมวันก่อนนะ ถ้าว่ามีเวลาก็จะแป๋งแหมกำก่อน เอา ศรัทธาญาติโยมตังหลายก็อดฟังไปเอาเนาะ เสียงมันฮัมอื้อ อื้อ อื้อ เสียงประกอบเองก็แล้วกั๋นเนาะ ก็ดังบ่ปอแฮงเต้าใด แต่ว่ามันรำคาญนะ ถ้าคนตี้เป๋นช่างเทคนิค คนตี้เปิ้นฟังออกนี่เปิ้นจะฮู้ว่า อันนี้คงมีปัญหา มันฮัม ฮัมอื้อ อื้อ อื้อ นี่เนาะ บ่ฮู้จะแก้จาใด ก็ แต่ว่าก็แป๋งแล้วกำอะนะ แป๋งแล้วมันแก้บ่ตก แก้บ่ตกก็ วันนี้ก็จะแป๋งแหมกำ วันนี้จะลองแป๋งผ่อแหมกำ ถ้าดีก็ดีไป ถ้าบ่ดีก็ต้องได้แก้ไขแหมอยู่ หาวิธีแหมกำเนาะ เอา ศรัทธาญาติโยมตังหลาย มาปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเสียเวลา ญาติโยม ก๋านพัฒนาประเทศชาติบ้านเมืองหื้อเจริญรุ่งเรือง ก็จะต้องเริ่มต้นตี้ก๋านพัฒนาคนเป๋นอันดับแรก ก๋านจะพัฒนาคนหื้อได้ผลดีตี้สุด ก็ต้องเริ่มต้นจากก๋านพัฒนาจิตใจ๋ ผู้ฮู้เปิ้นได้กล่าวไว้ว่า จะพัฒนาอะหยังก็ติด ถ้าจิตบ่พัฒนา อันนี้แน่นอนเนาะ พัฒนาอะหยังก็ติดหมด ถ้าจิตบ่พัฒนา นอกจากพัฒนาในด้านวิชาความฮู้แล้ว ทุกคนก็ยังต้องรับก๋านฝึกฝนพัฒนาขัดเกลาจิตใจ๋ เปื้อหื้อเป๋นผู้ตี้มีความฮู้กู้คุณธรรม เข้าใจ๋ในเรื่องโลก ในเรื่องชีวิตตี้ถูกต้อง ฮู้จักบังคับจิตใจ๋ บ่ป่อยหื้อหลงใหลกับสิ่งตี้ไร้สาระ ใจ๋ตี้ได้รับก๋านฝึกฝนมาดีแล้ว ความกึ๊ด กำอู้ ก๋านกระทำก็จะดีไปตวย ส่งผลหื้อทุกคนอยู่ร่วมกั๋นในสังคมอย่างมีความสุข ความบ่มีโรคภัยไข้เจ็บ ถือว่าเป๋นลาภอันประเสริฐ แม้จะเป๋นเศรษฐีมั่งมีมากมาย แต่หากว่าถูกโรคภัยไข้เจ็บมาเบียดเบียนแล้ว จะแสวงหาความสุขแบบจาวโลกทั่วไปก็บ่ได้เต๋มตี้ เพราะความผิดปกติของสังขารร่างกาย ดังนั้นพระองค์ทรงตรัสว่า ยอดแห่งความมีลาภแบบจาวโลกนั้นคือ ก๋านปลอดภัยจากโรคภัยไข้เจ็บ อโรคยาปรมาลาภา สันตุฏฐีปรมังธนัง เมื่อร่างกายแข็งแรง ความกึ๊ดกา ก๋านอู้กา ทำอะหยังมันก็คล่องตั๋ว จะหื้อตาน ฮักษาศีล เจริญภาวนา มันก็ทำได้เต๋มตี้ ศรัทธาญาติโยมต้านตังหลาย อโรคยาปรมาลาภา สันตุฏฐีปรมังธนัง วิสาสาปรมาญาติ นิพพานังปรมังสุขัง ลาภตังหลาย มีความบ่มีโรคเป๋นอย่างยิ่ง ทรัพย์มีความสันโดษเป๋นอย่างยิ่ง ญาติมีความคุ้นเคยเป๋นอย่างยิ่ง พระนิพพานเป๋นสุขอย่างยิ่ง กำว่าสันตุฏฐีปรมังธนัง ความสันโดษ ได้จื้อว่าเป๋นทรัพย์อันประเสริฐ ความสันโดษนั้นบ่ใจ้ว่าอยู่คนเดียวโดดเดี่ยว แต่ยินดี พึงยินดีปอใจ๋ในสิ่งตี้ตั๋วเองมี ในสิ่งตี้ตั๋วเองได้ อยู่อย่างสมถะ ประหยัดมัธยัสถ์ แต่บ่เถิงกับตระหนี่ถี่เหนียว ความสันโดษคือบ่ใจ๊จ่ายเกินตั๋ว มีเต้าใดก็กิ๋นไปใจ๊ไป ส่วนคนตระหนี่มีทรัพย์แล้วบ่ยอมใจ๊ ทรัพย์นั้นก็เป๋นเพียงสุสานทรัพย์ เพราะบ่เป๋นประโยชน์แก่ตั๋วเองแก่คนอื่น คนตระหนี่ถี่เหนียวนี้ ถือว่าเป๋นคนยากจ๋นตี้น่าสงสาร ส่วนพระบาลีตี้ว่า วิสาสาปรมาญาติ ความคุ้นเคยนั้นเป๋นญาติอย่างยิ่ง ผู้มีความคุ้นเคยสนิทสนมกั๋นอย่างดี ถึงแม้บ่ได้เป๋นญาติปี้น้องฮ่วมต๊องเดียวกั๋น แต่ก็เสมือนปี้น้องตี้กานออกตวยกั๋นมา มีความฮักความห่วงใยซึ่งกั๋นและกั๋น โดยเฉพาะผู้ตี้มีศีลมีธรรม มีทิฏฐิเสมอกั๋น มีความผูกพันกั๋นด้วยกุศลความดี เกิดไปกี่ภพกี่จาติ ก็เป๋นตี้ฮักของกั๋นตลอด เรื่องของความคุ้นเคยนี้ ปอจะมีตั๋วอย่างมาเล่าหื้อญาติโยมตังหลายได้ฟัง เป๋นคติ เป๋นเรื่องราวสอนใจ๋ เรื่องมีอยู่ว่าในอดีตกาลมีดาบสท่านนึ่ง ดาบสท่านนี้จื้อว่าเกศวดาบส ท่านได้บำเพ็ญเพียรอยู่ในป่าพร้อมกับลูกศิษย์ 500 คน ต่อมาเกศวดาบสได้ปาลูกศิษย์ออกป่า เข้าไปในเมือง เปื้อจะไปลิ้มรสอาหารตี้รสเปรี้ยวรสเค็มพ่อง เพราะกิ๋นแต่ผลหมากรากไม้ พระราชาทอดพระเนตรหันดาบสเดินเข้ามาในเมืองด้วยอาก๋านสำรวม ก็เกิดความเลื่อมใส พระราชาก็นิมนต์ดาบสหื้อเข้าไปฉันอาหารตี้ในวัง แล้วก็ทรงนิมนต์หื้อพักต่อในสวนอุทยานตลอดเวลา 4 เดือน เมื่อดาบสทุกรูปได้เข้าไปพักในสวนอุทยานแล้ว พระราชาก็หมั่นเสด็จไปเยี่ยมเยียน เปื้อจะอุปถัมภ์ดูแลบำรุงดาบสตึง 500 ตึงเมื่อเจ๊าเมื่อแลง อุปถัมภ์บ่หื้อขาดตกบกพร่องแม้แต่น้อย พวกดาบสก็อยู่ได้เพียง 2-3 วัน ต่างก็เกิดความรำคาญ เพราะว่าเสียงดังในเมืองหลวงนี่มีคนหลาย เสียงรบกวนบ่สงบ ดาบสก็เลยกราบลาอาจ๋ารย์ อันเป๋นพระเจ้าแผ่นดินนิมนต์หมู่เฮาไว้ หื้ออยู่ตี้นี่ 4 เดือน แต่หมู่เฮาจะปิ๊กไปเหียก่อนได้อย่างใด หมู่เฮาควรจะอยู่เปื้อฮักษาศรัทธาของพระราชาไว้ก่อน หมู่บรรดาลูกศิษย์แต่ละคนก็สารภาพว่า อยู่ตี้นี่ถึงแม้อาหารคาวหวานจะดีพร้อม มีตี้พักสะดวก แต่หมู่เฮาบ่สบายใจ๋ อยากจะกลับไปอยู่ป่าเหมือนเดิม เพราะว่าในสวนอุทยานใก้เมือง เสียงอึกทึกครึกโครม บ่สงบ เมื่อบ่สามารถจะกล่อมลูกศิษย์หื้ออยู่ต่อได้ อาจ๋ารย์ก็อนุญาตหื้อไป แล้วก็เหลือเพียงลูกศิษย์จื้อกัปปะกณะ เอาอยู่ไว้เหียคนเต้าอี้ก็ปอ วันต่อมาพระราชาเสด็จมาเยี่ยมเปื้อจะอุปัฏฐาก พระองค์บ่หันดาบสไปตี้ไหน ไปตี้ไหนหมด ดาบสหมู่นี้ กู้เตื้อนี่ โอ้ เต๋มอุทยานหยาบๆ บ่มีนักเหมือนวันก่อน พระราชาก็ถาม ท่านดาบสตอบว่า มหาบพิตร หมู่บรรดาดาบสบ่เกยกับสถานตี้ตี้อึกทึกครึกโครมอย่างนี้ ก็เลยลาปิ๊กไปอยู่ป่าก่อน ต่อมาบ่เมินบ่นาน ลูกศิษย์ตี้อยู่ตวยก็ทนบ่ได้ ลาอาจ๋ารย์ปิ๊กไปแถม นะ แต่ยังบ่ได้เข้าป่าหิมพานต์ พักอยู่บ่ไก๋ เพราะว่าเป๋นห่วงอาจ๋ารย์ ติดต๋ามข่าวคราวของอาจ๋ารย์อยู่ห่างๆ ภายหลังมาดาบสกึ๊ดเถิงลูกศิษย์ จากตี้เกยมีลูกศิษย์แวดหน้าแวดหลัง ลูกศิษย์บ่ได้อยู่ตวย อยู่ตั๋วคนเดียว เถิงแม้อาหารจะดี ตี้อยู่จะสมบูรณ์ ดาบสผู้เป๋นอาจ๋ารย์ก็ป่วยเป๋นโรคกระเพาะ พระราชาก็รับสั่งหื้อหมอหลวงมาฮักษา อาก๋านก็บ่ดีขึ้น นับวันจะกำเริบ อาก๋านจะหนักขึ้นไป จ๋นเถิงนอนซมอยู่ พระราชากังวลพระทัย ตี้บ่สามารถจะฮักษาดาบสหื้อหายได้ ดาบสก็ทูลว่า มหาบพิตร พระองค์อยากหื้ออาตมาหายจากโรคนี้บ่ยาก โยมทำได้ ทำได้บ่เดี๋ยวเนี้ย นะ พระราชาก็บอกว่า พระคุณเจ้าก็บอกโยมมา วิธีใดจะรักษา แม้จะเสียเงินเสียทองอย่างใด โยมก็จะทำเต๋มตี้ บ่ต้องเกรงใจ๋ เกศวดาบสก็ทูลพระราชาว่า มหาบพิตร หากพระองค์ทรงปรารถนาจะหื้ออาตมาหาย แล้วก็มีความสุข ขอหื้อเอาอาตมาปิ๊กไปอยู่กับปี้กับน้อง ไปอยู่กับบรรดาลูกศิษย์ ไปพักในป่าเต๊อะ พระราชาทรงหันว่าดาบสคงจะกึ๊ดหาลูกศิษย์ ก็เลยนิมนต์นอนบนแคร่ แล้วก็หื้ออำมาตย์ หื้อทหารนำหามไปเข้าป่า ลูกศิษย์คนสนิทตี้เฝ้าผ่อข่าวคราว ฮู้ว่าอาจ๋ารย์ปิ๊กมาแล้วก็ดีใจ๋ เอาข่าวนี้ไปบอกบรรดาลูกศิษย์ตังหลาย ออกมาต้อนฮับ ลูกศิษย์ตังหลายฮู้ว่าอาจ๋ารย์ปิ๊กมาแล้ว ต่างก็มาประชุมกั๋น ดีอกดีใจ๋ ปากั๋นตั้งน้ำร้อนน้ำชา เซาะหาผลหมากรากไม้ เกียมตี้หลับตี้นอน ภายใน 3 วัน โรคภัยไข้เจ็บนั้นก็หาย ดาบสก็ปิ๊กมา มีอาก๋านปกติเหมือนเดิม หมู่เสนาอามาตย์ตี้ติดต๋ามส่งดาบสก็สงสัยว่า เอ๊ะ เป๋นจาใด อาก๋านป่วย 2-3 วันก่อน เกือบต๋าย ป่วยปางต๋าย หายปิดทิ้ง และเป๋นจาใดต้านเถิงทอดทิ้งพระราชา ผู้บันดลบันดาลสมบัติทุกอย่างหื้อ แล้วมายินดีในอาศรมในป่า เกศวดาบสก็ตอบว่า กำอู้ม่วนจ๋าหวานรื่นรมย์มีอยู่ รุกขชาติเป๋นตี้เพลิดเพลินก็มีอยู่ ดูก่อนต้านอามาตย์ กำตี้ลูกศิษย์กล่าวดีแล้ว ย่อมหื้อเฮายินดีได้ ผู้คุ้นเคยกั๋น จะบริโภคอาหารตี้อร่อยหรือบ่อร่อย อยู่ในตี้ใด อาหารตี้บริโภคนั้น ก็หื้อสำเร็จประโยชน์ได้ เพราะรสทั้งหลายมีความคุ้นเคยเป๋นอย่างยิ่ง เพราะความคุ้นเคยกั๋นเนี่ย อาตมาเถิงหายเจ็บป่วย มันแต๊ๆ เนาะญาติโยม วิสาสาปรามายาติ เอาง่ายอย่างญาติโยมเขาเนี่ย คนตี้เฮาเกยกั๋นเนี่ย ฮ้องกิ๋นข้าวนี่มันกิ๋นอิ่มกิ๋นเต็มนะ แต่ถ้าบ่เกยกั๋น มีคนแปลกหน้ามานั่งกิ๋นมันเก่งอะ จะกิ๋นนักก็กั๋วเปิ้นว่าหื้อ กิ๋นน้อยตั๋วเก่าก็บ่อิ่มเนี่ย เอาง่ายๆ บ่ถ้าไปหยังนัก หรือบ่อั้นญาติโยมเขาตี้เป๋นนักเดินทาง ไปธรรมะสัญจรตี้หั้นตี้นี่ ถ้าเฮาเข้าหาหมู่ใหม่ๆ รถคันนึ่ง เจ้าหมู่เปิ้นมีแปดคนนี่เนาะ แปลกหน้าแปลกต๋าไปเหียสองคน มันตึงหนิมผิวอะ มันอู้กั๋น บ่ฮู้จะเอาหยังมาอู้เปิ้น อู้กำต่อกำ มันบ่ได้อู้ต่อ ความคุ้นเคยบ่มี แต่ถ้าเกยกั๋นเหมือนญาติแล้วเนี่ย มันอู้กั๋นได้สุดตาง อู้กั๋นได้ตลอดทางไปเลย ศรัทธาญาติโยมมันเป๋นจานี้เนาะ ญาติโยมจะหันก็ว่าความคุ้นเคยเป๋นญาติอย่างยิ่ง แม้บุคคลนั้นจะบ่ใจ้ญาติแต๊ๆ แต่เฮาก็มีความฮู้สึกเสมือนญาติ ผู้ใกล้ชิดสนิทสนม เพราะความคุ้นเคยตี้แต๊จริง บ่ได้ผูกพันกั๋นตี้ทรัพย์สมบัติหรือว่าวัตถุภายนอก แต่ผูกพันกั๋นด้วยคุณธรรมความดี อยู่ไก๋เต้าใดใจ๋ก็เถิง อยากจะกลับมาอยู่ใก้ๆ เหมือนดังอาจ๋ารย์กับลูกศิษย์ มีความคุ้นเคยกั๋นในก๋านสร้างบารมี จะอยู่ใก้อยู่ไก๋บ่สำคัญ ใก้ไก๋แค่ไหน ทันทีตี้มาปะหมู่คณะ ก็อู้จ๋าเกิดความคุ้นเคย เหมือนหมู่ญาติตี้จากกั๋นไปเมิน ปิ๊กมาสร้างความดีสร้างบารมีร่วมกั๋น หมู่เฮาตังหลายทุกคน มีเจื๊อจาติของนักสร้างบารมี ทำกั๋นมานับภพนับจาติบ่ถ้วน ทุกคนเป๋นญาติผูกพันกั๋นด้วยสายโลหิต เป๋นญาติกั๋น บ่ใจ้เพียงจาตินี้จาติเดียว แต่ญาติตางธรรมนั้นน่ะผูกพันกั๋นด้วยบุญกุศล ด้วยความดี ผูกพันกั๋นข้ามภพข้ามจาติ ฉะนั้นแม้จะอยู่ใก้อยู่ไก๋เต้าใด เมื่อเถิงเวลาบุญก็เป๋นตั๋วดึงดูด หื้อมาปะมาปบ แล้วเมื่อใดเฮาเข้าเถิงธรรมะ ปฏิบัติเข้าเถิงตี้ ปฏิบัติหื้อถูกตาง เฮาก็จะฮู้สึกเหมือนว่า โลกตึงโลกเป๋นปี้น้องกั๋นหมด เป๋นครอบครัวเดียวกั๋น ฉะนั้นขอหื้อทุกท่านตั้งอกตั้งใจ๋ยึดมั่นในคุณงามความดี ในบุญบารมีตี้ตั๋วเองสร้าง ในกำสอนของพุทธเจ้า กำสอนขององค์พระสัมมาสัมพุทธเจ้าเป๋นสัจธรรม ตี้นำทุกคนนั้นมาพิสูจน์ น้อมเข้ามาใส่ตั๋ว พร้อมตี้จะหื้อมาพิสูจน์ ผู้ตี้ปฏิบัติต๋ามก็จะได้ความฮู้แจ้งหันจริงด้วยตั๋วเอง แล้วก็เยียะหื้อผู้ปฏิบัตินั้นเข้าเถิงความสุขความบริสุทธิ์ภายในใจ๋ ธรรมะขององค์พระสัมมาสัมพุทธเจ้า เป๋นความฮู้ตี้บริสุทธิ์บริบูรณ์ กลั่นออกจาก พระองค์ตี้ปฏิบัติมาก่อนดีแล้ว เป๋นโอสถขนานเอก สามารถเยียวยาฮักษาใจ๋ หื้อเฮาตังหลายหลุดป๊นจากกิเลสอาสวะ มีความโลภ ความโกรธ ความหลงเป๋นต้น เพราะเมื่อใจ๋เฮาบ่มีสิ่งหมู่นี้มารบกวน จิตใจ๋ของเฮาก็สะอาด เกิดอานุภาพ เกิดกรุณา มีความฮักเมตต๋าต่อเปื้อนมนุษย์ตวยกั๋น ก๋านอยู่ฮ่วมกั๋นในสังคม มนุษย์เฮากู้คนล้วนปรารถนาเป๋นสิ่งตี้ฮักของคนรอบข้าง เป๋นตี้ยอมฮับนับถือของคนทุกคน ปรารถนาตี้จะได้ยินกำยกย่องสรรเสริญ นักกว่ากำนินทาว่าร้าย องค์พระสัมมาสัมพุทธเจ้าสอนหื้อหมู่เฮาตี้จะทำต๋นหื้อเป๋นตี้ฮักของคน เป๋นตี้ฮักแก่สังคมว่า จะต้องฮู้จักก๋านหื้อ ก๋านเสียสละ จาคะแบ่งปัน ธรรมดาแล้วทุกชีวิตต่างดำรงอยู่ได้ด้วยก๋านจาคะแบ่งปัน ถ้าหากมนุษย์เฮานั้นทุกคนฮู้จักก๋านหื้อ ก๋านเสียสละแบ่งปัน หื้ออภัยซึ่งกั๋นและกั๋น บ่มีความอาฆาตพยาบาทปองร้าย โลกนี้ก็ย่อมเกิดความสงบสุขแน่นอน นอกจากตี้จะหื้อแล้ว เฮาก็จะต้องฮู้จักก๋านอู้จ๋าปราศรัย หัดอู้สิ่งตี้น่าฟัง ฮ้องว่าปิยวาจา คือกำอู้ตี้เป๋นกำอู้อันเป๋นตี้ฮัก ฟังแล้วเกิดก๋ำลังใจ๋ สนับสนุนเกื้อกูลสร้างสรรค์ หื้อทุกคนอยากทำความดีหื้อยิ่งขึ้นไป บ่มีก๋านอู้จ๋าส่อเสียด ก่อหื้อเกิดความแตกแยก อู้แต่กำตี้เกิดความสามัคคี เหมือนน้ำติ๊บตี้มาชโลมใจ๋ ประสานใจ๋ทุกดวงหื้อรวมเป๋นนึ่งเดียว เหมือนสายฝนตี้ตกลงมา ประสานแผ่นดินตี้แตกระแหง หื้อมาเป๋นผืนแผ่นดินเดียวกั๋น อัตถจริยาประก๋านต่อมา ต้องฮู้จักในก๋านตี้จะทำตั๋วหื้อเป๋นประโยชน์ต่อคนอื่น นั้นคือทำตั๋วเองมีน้ำใจ๋ ประดุจดั่งโพธิสัตว์เจ้าตี้บำเพ็ญบารมี คอยจ้วยเหลือเปื้อนมนุษย์หื้อป๊นจากตุ๊กข์ ถ้าฮู้ว่าใผก่ำลังมีปัญหา แม้เขาบ่ขอความจ้วยเหลือ ก็มีกรุณาอาสาเข้าไป อันนี้เป๋นสิ่งตี้แสดงเถิงน้ำจิตน้ำใจ๋ตี้ดีงาม เป๋นจิตใจ๋ของนักสร้างบารมี ผู้ตี้เพียรฝึกอบรมตั๋วเอง นอกจากจะฝึกอบรมตั๋วเองแล้ว ก็ยังปรารถนาหื้อสังคมหื้อโลกนั้นบริสุทธิ์ไปตวย สมานัตตตา คือก๋านวางตั๋วเสมอต้นเสมอป๋าย บ่ว่าจะเข้าสู่สมาคมไหน ก็ฮักษาความปกติ คือฮักษาความดีของตั๋วเองไว้ ฮักษาใจ๋หื้อเป๋นก๋าง บ่หวั่นไหวไปต๋ามกระแส กระแสทั้งดีและบ่ดี อันบ่ดีก็อย่าเสียใจ๋ อย่าท้อใจ๋ อันดีก็อย่าย่ามใจ๋ ปรับใจ๋ตั๋วเองหื้อเข้าได้กับทุกคน ควบคุมสติปัญญา เท่านี้เฮาก็จะเป๋นตี้ฮักของคนทุกคน ศรัทธาญาติโยมท่านสาธุชนตังหลาย อันนี้ก็ฝากไว้เป๋นธรรมะเครื่องเตือนสติหื้อญาติโยมตังหลายในช่วงเจ๊านี้ พอเวลาแล้วก็ปอสมควรเนาะ ปอสมควรเวลาตี 5 กับ 36 นาที ไวเหมือนกั๋นนะเด้อ เผลอแป๊บเดียวบ่ได้ อู้ธรรมะไปหน้อย เวลาก็จะหมดไป วันนี้อยู่ตวยกั๋นเถิง 6 โมง ญาติโยมตังหลาย แล้วก็หลัง 6 โมงไปตี้ 104 ก็จะเป๋นหลวงป้อพระครูวิสิฐศิราภรณ์ แล้วก็ตางสถานีตางเมืองฝางเปิ้นก็จะทำวัตรเจ๊า ส่วนหมู่เฮาเจ้าข้าในเครือข่ายคลื่นสีขาวนี่ เฮาก็อยู่ตวยกั๋นไป วันนี้ 6 โมง วันนี้วันศุกร์ก็เป๋นหลวงป้อพระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมพอ วันนี้ก็จะได้ฟังรายก๋านของหลวงป้อพระครูปฏิภาณธรรมทินเนาะ อ้าว ต่อไปก็เจริญปอน ญาติโยมจะโทรมาอู้จ๋าแจ้งผลก๋านฮับฟัง ฟังเรื่องราวตี้เล่าหื้อฟังแล้วเป๋นจาใด กำว่าวิสาสาปรมาญาตี ความคุ้นเคยนั้นเหมือนญาติ บางทีวิสาสาก็จะไปถือวิสาสะเกินไปเนาะ เกยเข้า เกยเข้า เออ มาหาตุ๊เจ้าบ่ปะ บ่ได้มีความเคารพนะ ตุ๊ ตุ๊ มีไหนหมดนี่ หลับต๋ายหั้นละก้า เนี่ย อันนี้บ่เหมาะ อันนี้เกยล้ำไป นิมนต์ครับท่าน ก๋างหลวงก๋างหลายก็ฮู้จักกาลเทศะเหียน้อย บ่ใจ้ว่าบ่ฮู้จักกาลเทศะ ฮู้ว่าเปิ้นเป๋นอย่างใด พระบางทีมีเหมือนกั๋น เตื้อหลวงป้อ โอ้ เปิ้นมีเป๋นต๋ำแหน่งเปิ้นแผวเจ้าคณะอำเภอ แต่ถ้าอู้สองต่อสองส่วนตั๋วนี่มันเป๋นหยัง เกยมีเหมือนกั๋น เออ โยมคนนึ่งก็อย่างใด เหมือนว่าเปิ้นฮู้ ครูบาอาจ๋ารย์นั่งอยู่หั้นสี่ห้าต๋น โอ้ พระเถระทั้งนั้น เจ้าคณะอำเภอ เจ้าคณะตำบล ตุ๊ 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 ไป ไป กิ๋นข้าวไป ตุ๊ ไป เออ อันนี้วิสาสาปรมาญาตี จ๋นเป๋นวิสาสา ก๋ายเป๋นวิสาสะไป บางทีไปวัดไปวา เกยวัดเข้า เกยเข้า เกยเข้า ขออะหยังบ่ขอละ เอาไปเลยหน้าซื่อ เปิ้นหื้อบ่หื้อบ่ฮู้ ตุ๊ตึงหื้อ เนี่ย มันต้องขอ บางทีวิสาสาเป๋นวิสาสะไป มันบ่ดีเนาะ เป๋นบาปเป๋นกรรมสำหรับเฮาไป 0998366322 เจริญปอน ครับ อาจ๋ารย์ อ้าว วิชา ว่าไปจากตี้ไหน มัน ป้อหนานหลงมันอยู่กอก อ๋อ ป้อหนาน จังหวัดน่าน จังหวัดน่าน ฟังชัดดีก่อนี่ ครับ ชัดเจนดี มันฮำอื้ออื้อก่อ ป้อหนาน บ่มีว่ะ เออ มีก๊ะ บ่มี บ่มี ฟังทีๆ นะ ฟังทีๆ มันอื้ออื้อเนี่ย ตี้เฮาเนี่ย ตี้ป้อหนานบ่มี ชัดเจนดีอยู่ ฟังตึงวันน่ะ บ่ได้โทรบ่ตันเขา ฟังตึงวันเนาะ ครับ อนุโมทนาเน่อ ป้อหนาน ครับ ครับ สาธุ เจริญปอน จากตางใด เจ้า กราบไหว้สาเจ้าต้านพระครู อ้าว แม่สายพิณเน่อ หายไปเมินนี่แม่สายพิณ ก็ฟังอยู่เจ้า ฟังปอยคนใหม่เปิ้นโทรนะเจ้า เออ ได้ยินคนใหม่เปิ้นว่าโทรบ่ได้ กะตึงบ่ตันเปิ้น เฮาไปดูเปิ้นนะเจ้าเนาะ เออ แม่ฟังคลื่นหยังนี่ แม่ไปไหน แม่อยู่เนี่ย แม่ฟังอยู่ตึงวันนะ ฟังสถานีไหน วัดฝายหินเจ้า ฝายหินกะ เจ้า ได้ยินถี่ดีเนาะ อันนี้แม่ พระท่านพระครูแม่ใค่ถามแต่ว่าอันแม่ญิงเฮานี่บ่ดีตัดตุงกะเจ้า ได้หมดแม่ ตัดได้ เออ แป๋งได้ เจ้า ตุงน้อย ตุงใหญ่ ตี้เฮาไปส่งเข้าวัดเข้าบ้านอย่างนี้นะ เนี่ยไปเต๊อะ ดาครัว เออ จะต๋ากะยังได้หมดนะ เออ น่ะ แม่ก็ใค่ถาม เดี๋ยวก่อนนี่ก่อนเนาะ อันวันนั้นแม่ไปอันส่งเข้าวัดเข้าบ้านเนี่ย วันซืนดาละ ส่งตะวาละ เขาว่า แม่ญิงบ่ดีตัดตุงนะ แล้วบ่ได้จะจ้างอะ จ้างกะเจ้า แม่จ้างว่า ก็ถ้าเฮาบ่เยียะ ถ้าเฮาไปจ้วยเปิ้นเนาะเจ้าเนาะ เฮาเยียะดีเนาะเจ้าเนาะ ถ้าเฮาเอากำนี้มาแปะ เมื่อใดเฮาจะทำจ้างทำเป๋น ก็นั่นเนาะเจ้า แม่ว่าเดี๋ยวก่อนไปถามต้านพระครูก่อน เจียงใหม่ก่อนนี่ ก็มาอั้นหมู่ละอ่อนเขาก็เยียะบ่จ้าง ถ้าเฮาเอากำนี้มาตัดไปเหีย จะไปเยียะเน่อ เนี่ย เออ หมู่ก็ใจ๋ เขาก็บ่ใจ้ใค่ไปจ้วยเฮา เขาไปตังสตวง ไปตังแม่อ้อแม่หยังปู้นน่ะ ก็แบ่ง โอ้ย นี่ก็เยียะเจาะนะ ตุง พ่อเจาะนี่จ้วยตัดกา เขาว่าน่ะ เถียงเขาตึงแป๊ะ แต่แม่ก็ใจ๋อ่อน แม่ว่า ตังนี้ไปทำได้ ถ้าบ่เยียะกั๋วกะ เขาว่าแป๊ะตั๋ว เขาว่า เอ๊ะ แป๊ะอย่างใดอ๋อ ก็นั่นเนาะ แป๊ะจะได้บ่ฮู้ แม่ก็บ่เข้าใจ๋อะ มันเดี๋ยวนี้แม่จั้งใจ๋ แม่ถามแล้ว มันเป๋นกำข่มกำโข เอาตี้ไหนมาบ่ฮู้ อันนี้เฮาเยียะไปตลอดนะ อันนั้นเป๋นอย่างนั้นเนาะ อยู่ตี้บ้านก็ตัดเปิ้น อันแม่ก๊าตี้เปิ้นตัดขายก็แม่ญิงหมดเหรอ ก็น่า เจ้า เปิ้นตัดตุง เปิ้นแป๋งตุงอะ เจ้า ฝนตกก็ ไม่มีฝนเลย เจ้า ไปกะยัง 3 วันละเจ้า ฝน เจ้า ก็อัน กะไปจ้า อย่างตี้เปิ้นตอผ้ากฐินนี่ก็ แม่อุ๊ยตังนั้น แม่ญิงตังนั้นน่ะ ผ้านุ่งผ้าหยังพระสงฆ์เนี่ย ผ้ากฐินเนี่ย แม่ญิงตังนั้น ตอตั้งแต่เก็บฝ้ายกรอฝ้าย กรอด้าย ตั้งแต่ปั่นด้าย ตั้งแต่มาเย็บมาย้อมโด จ๋นขั้นต๋อนสุดท้ายก็แม่ญิงตังนั้น อันนี้เปิ้นตัดผ้าเหลือง เรื่องอันกฐิน เปิ้นก็แป๋งลอ ตุงแป๋งหยัง บ่ผิดนะ บ่ผิด บ่เป๋นบาป เป๋นบุญ อันกำเขาว่า เขาว่านี่มันเขาตี้ไหนบ่ฮู้ แล้วได้ยินตี้ไหนมาก็เขาว่านะ เปิ้นว่านะ เขามีไหนบ่ฮู้ ไปอ้างอิงศาลบ่ได้ เขาว่านี่นะ บ่มีตั๋วบ่มีต๋น อ้าว 0998366322 เจริญปอน ไหว้สาท่านพระครู อ้าว ว่าจะใด ป้อบุญมี แสงเลือวังท่านอยู่ ดังอื้ออื้อกะ ป่ะ 98 โอ้ ชัดเจนดีนั่น มันดังอื้ออื้ออื้อ มีก่อ มีก่ะ บ่มีครับ ฮะ บ่มีแล้ว ใสดีเนาะ ครับ ใสเขียวดี โมทนา ลองฟังถี่ๆ ญาติโยมลองฟัง ก็ว่าบ่มี อาตมาได้ยินคนเดียวอี้ ใจ้ก่ะ มันอื้ออื้ออื้อนะ เจริญปอน ไหว้สาครับ ไหว้สาครับ น้องเบี้ยวครับ เอา น้องเบี้ยวนี่แน่นอนเป๋นใหญ่ในเรื่องก๋านฟัง บ่ดังครับ บ่ดัง ฮะ บ่เตื้อดังก่ะ วันนี้บ่ดังอี้ บ่ดัง บ่ดัง บ่มี อื้ออื้ออื้อ อี้นะ เออ กูเตื้อนี่ดังแฮงก่ะ อ๋อ วันนี้เหมาะ ฟังพระครูนี่ กูเตื้อนี่อันฟัง อื้อนี่เป๋นส่วนใหญ่ แต่ว่าเดี๋ยวนี้บ่มีครับ เออ เอาน้องเบี้ยวตัดสินเนาะ บ่มีครับ น้องเบี้ยวนี่เป๋นใหญ่ในก๋านฟังเหรอ โธ่ กูเตื้อนี่เป๋นตังอาทิตย์ป๋ายแล้วนะเนี่ย อ๋อ อั้นก่ะ มันหำนะ บอกบ่ได้ครับ เออ ต้องบอกก่ะ ต้องบอกก่ะ จะได้แป๋ง เอ๊ะ แป๋ว่า เป่าขี้ฝุ่นออกมันหื้อแก๋นฝุ่นก่ะ ก็น่าจะมีฝุ่นอยู่ตังในของเขาไว้ครับ เป่าฝุ่นเป่าหยังออกเหรอ ครับ นั่นเดี๋ยวนี้ ชัดเจนครับ พระครู ผมฟัง 101.75 นะครับ เดี๋ยวนี้น่ะ อ๋อ น่านฟ้าเรดิโอเนาะ น่านฟ้าก็ได้ บ้านทุ่งก็ได้ โอ้ เข้าท่าแต๊ เออ ดูต่างลอน้องเบี้ยวนี่ ครับ ครับ ไหว้สาครับ อ้าว พระครูครับ สาธุ มีคนถามเถิงเน่อ บ่ได้ยินน้องเบี้ยวหลายวัน เอ๊ะ เฮาหาย หมู่เฮาหาย เฮาก็ถามหากั๋นเหมือนกั๋นลอ เจริญปอน นมัสก๋านเจ้า อยู่ตางใด นมัสก๋านเจ้า แม่คือดอยสะเก็ดเจ้า แม่คือได้ยินชัดดีเนาะ ชัดเจนเจ้า อ๋อ บ่มีเสียงอื้อเจ้า มีก่ะ ท่านพระครูเจ้า เจ้าค่อยถามหน่อย เจ้าค่อยถามเมินว่าเจ้า ถามว่าจะใด ถามว่า ใค่ถามว่า เอ๊ะ แม่ญิงเนี่ย มาเป๋นปู๋จารย์เนี่ย มันได้บ่เจ้า แม่ญิงเป๋นปู๋จารย์ ได้บ่ เป๋นตลอดไปก็ว่าเป๋นครั้งเป๋นคราว เขาบอกว่า วันนี้ปู๋จารย์บ่มา เขาจะเป๋นปู๋จารย์แตนอี้หรอ เออ เป๋นเฉพาะกิจบ่ได้ก่ะ ได้ก่ะ ถ้าเป๋นเฉพาะกิจนะ นำอาราธนาศีล นำไหว้พระนี่ก็บ่เป๋นหยัง เป๋นงานๆ ไปนะ อ๋อ แต่ถ้าปู๋จารย์เปิ้นติดธุระ เปิ้นบ่ได้มาอี้นะ ก็บ่เป๋นหยังแม่ ได้นะก่ะ อุบาสิกา ว่าไปได้ บ่เป๋นบาปเป๋นกรรมหยังเน่อ อ๋อ แต่บ่ได้ บ่ใจ้ว่าเป๋นตลอดนะ ถ้าเป๋นตลอดนี่ก็บ่ได้เก่า น่ะ ว่ามา อะโหล นี่ไหนอะ แม่ แม่คือ เออ แม่อยู่จับตี้ ขึ้นมี เจริญปอน ไหนอะ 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 แม่คือ เออ ดับไปหน้าซื่อ แม่คือดอยสะเก็ด เอา อันใหม่มา เจริญปอน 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 ไหนอะ อัน ปิดวิทยุกำก่อน แม่คือ เออ ปิดวิทยุกำก่อนเน่อ เออ เอา ตัดไป สายใหม่ เจริญปอน ไหว้สาท่านพระครูครับ อ้าว ป้อหนานประเสริฐ ชัดเจนดีครับเนาะ อย่างกวนเลยวันนี้ ดีเหลือตึงวันครับ ดีเหลือตึงวันหันบ่ ครับ ดีเหลือตึงวันครับ ตึงวันมันกวาด แปลก ครับ มันเสียงซ่าๆ ครับ อั้นกะ ครับ เอ้ย อาตมาฟังในหูฟังนี่ดังจี่ จี่ จี่ แต่ว่าไปออกวิทยุ ครับ ปุ้นบ่ดังอี้ ครับ อันนี้แต่ โอ้ ชัดเจนดีครับ เออ อั้นกะ ใสไว้เนี่ยดีครับ อันน่ะ รถใสดี ง่ายฟังอะ ได้ยินถี่ดี ครับ ได้ยินแล้วก็ไปจ้วยท่านพระครูเน่อ จวนกั๋นนะ ครับ โอ้ ครับ ต้องเป๋นเก๊า ผมไปเรื่อยๆ นะว่า เออ เป๋นเก๊าเป๋นหลักกะ เออ ครับ ไป มันบ่เป๋น เป๋นนั่นหมู่เป๋นคณะไป ครับ มีคนเป๋นหลักหื้อคน ครับผม แล้วผมไปหาพระครูตลอดนะครู จริงๆ นะครับ โมทนา ก็เดี๋ยวจะอัน ครับ เริ่มวันติ๊ดนี่นะ ครับ ฟังสักประมาณ 5 วัน เจริญปอน ฟังในท้องถิ่นเปิ้น อันนี้แม่ฟอง เจ้า ฟังเน่อ ฟังจากคลื่นไหน คลื่นเสียง ที่สมบัติเจ้า สมบัติดังอื้ออื้อ ดังสี่สี่สี่ก่อ เจ้า นี่เป๋นเสียงเจ้า หมายถึงบ่าเดี่ยวนี่ก่ะ เอามาเดี๋ยวนี้มันเป๋น เออ อันก่ะ อันเก่าเนี่ยหาบ่อู้ว่า อันเดี๋ยวเนี่ย เจ้า แล้ววันนั้นมันขี่กั๋นไปเนาะ หืม มันยังได้ก่อ คลื่นมันขี่กั๋นเจ้า อ๋อ ก็ไหลบ่จับ อยู่ใก้หั้นต้องใส่ปิ้งก่ะ เออ ถ้าหั้นบ่ได้ยินก็ไหลไปหาลุงโดมหั้นก่ะ โอ้ ถ้าลุงโดมบ่ได้แหมมันก็จบข่าวอะแม่ฟอง เออ วิทยุซื้อลุกตี้อื่นมาแน่ เปลี่ยนเครื่องใหม่เหีย ใก้หั้น เปิ้นอยู่ตี้ไก๋เปิ้นยังได้ยิน เปิ้นอยู่ในเวียงยังได้ยิน โมทนา แม่ฟอง แม่ฟอง บ้านน้ำต้นเน่อ นี่นะ น้ำต้นแม่วาง เจริญปอน กราบนมัสการครับ อันนี้อยู่ตี้ไหนฮะ อ๋อ จากโป่งจ๊อครับผม เออ โป่งจ๊อ โป่งจ๊ออยู่อันปุ้นก่ะ สันติสุขปุ้นนี่เนาะ ครับ ครับ ฟังคลื่นหยังฮะ ปี้อ้าย อ๋อ ฟัง 103 ครับ 103 ชัดดีก่อ อ๋อ มันเป๋นเสียงคล้ายๆ เสียงสลาวครับผม เออ มันฮำก่ะ บ่ฮำครับ แต่มันเป๋นเสียง มันเป๋นเสียงในสลาวครับ เออ มันใหญ่เสือลาว เสียงยุงเฮาตากผ้าก่ะ ครับ ทำนองนั้นครับ แต่มันเป๋นเสียงสลาว เสียงเบาๆ ครับผม อ๋อ อ๋อ เสียงน้ำพริกตาแดง เออ เสียงหยัง มันเป๋นเสียงเบาๆ ครับผม อ๋อ มันน้อยๆ ตะกี้ตุ๊ปี้ที่อะหยังมันอะ แจ็คอะหยังมัน เออ ตะกี้ขยับก่ะ ขยับแจ็คก่ะ อ๋อ ตอนนั้นนะครับ เป๋นตอนนั้นแหละครับ เออ ต้องเอาสลาวอี้ กาวอี้ ครับ ครับ กาว เอากาวอี้ก่ะ กาวหยอดก่ะ เป๋นตี้แจ็คตุ๊ปี้นะครับ เออ เออ เดี๋ยวลองแป๋งผ่อเนาะ ครับผม โอ้ ยินดีเน่อ ปี้อ้าย ครับ ครับผม อันนี้กู้ภัยเนาะ เปิ้นฟัง ครับ ตลอดนี่ เปิ้นฟัง จิตอาสา จิตอาสา ไหว้สาเจ้า เจริญปอน อยู่ไหน อยู่ลี้เจ้า โอ้ เมืองลี้เจ้าวะ เจ้า ลี้เจ้าวะ ฟังชัดดีก่ะ หมู่แม่ทองเขาฟังท่านอาจารย์บรรยงอยู่เด้อ เออ เออ ฟังตลอดเนาะ เจ้า แม่ทองเขาบ้านหยังนี่ ฟังแล้วนี่มันบ่ได้ยินน่ะ อัน โทร ตี้วิทยุเปิ้นให้อยู่บัดนี้ วางแล้วเปิ้นอัน เปิ้นสถานีเปิ้นปรับปรุงอย่า เปิ้นปิดปรับปรุง อ๋อ แม่ทองอยู่บ้านหยัง มันดีละ บ้านหยัง แม่ทองเขาก็ได้ฟังท่านน่ะ บ้านหยัง อาจารย์บรรยงอยู่ตึงวันตึงวันนี่นะเจ้า เออ เออ บ้านหยัง บ้านหยัง อยู่บ้านเด่นเมาในเว้ย โอ้ เด่นเมา บ้านเด่นเมา ตำบลแม่ลานน่ะ เออ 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 บ้านเด่นเมาเหรอ เจ้า ในปุ้นเนี่ยแต่ เจ้า ฮะ เจ้า ไก๋เหมือนกั๋นนะ สาธุ เออ อัน สาธุ อันเฮาใค่ได้ยินไปตลอดก็เฮาก็จ้วยกั๋นเน่อ จ้วย เจ้า จ้วยกั๋น หื้อกั๋นฮอม จ้วยกั๋นทำบุญ เอาก็ฮอมตี้อันน่ะ ตี้อาจ๋ารย์เสน่ห์ตี้ เจ้า เมืองลี้ฮะ อันบ่ได้ยินเหมือนคราวก่อนน่ะ เดือนป๋าย 2 เดือนก็หาเนาะ เจ้า โต้ คนเฒ่าแป๋งหน้าหม้อ ต้านอาจ๋ารย์บรรยงมาตี้วัดผาเพิ่งเนาะ โอ้ ไปไขว่เหมือนกั๋นแต่เฮานี่ เจ้า ได้หันกั๋นแล้วกะ บ่ได้ไป ได้ยินกับวิทยุ ได้ยินข่าว เปิ้นประกาศนะ ผาเพิ่งลอ พระบาทนกแควะลอ เจ้า ห้วยยาไซลอ ม่วงปี้น้อง โอ้ หมู่อันบ้านหยังก็ หยังม่วง ม่วงอะหยัง บ้านแม่อันเนี่ย มาลีอะ บ้านแม่มาลีจ้างซอ เจ้า ม่วงสามปี๋ มาม่วงปี้น้องเนาะ อัน แม่ทองขอถามต้านอาจ๋ารย์บรรยงเนาะ ถามว่าหยังฮะ ว่าอันเฮาไปทำบุญวัดอื่นแล้วกะ เปิ้น ตี้ในบ้านเนี่ย คือเจ้าในบ้านเนี่ย เปิ้นว่าเฮาเป๋นซาลาเปา มันหมายความว่าอย่างไร เป๋นหยัง แหม เฮาก็เยียะไปทำไป เจ้า หมู่ผ้าป่ากฐินนี่ก็เปิ้นก็ลุกกรุงเทพฯมาหมดดอก บ่ใจ้คนบ้านเฮาตานหรอ เจ้า ผ้าป่ากฐินก็คนต่างถิ่นทั้งนั้นนี่แม่เหย เจ้า เนาะ ลำพังกับบ้านเฮามันก็จะสร้างจะแป๋ง ว่าหาว่าเฮาไป มันเป๋นหยัง ต่างถิ่นเนี่ย หาว่าเฮาเป๋นซาลาเปา อี้เปิ้นก็เป๋นซาลาเปากั๋นหมด เป๋นหยัง เนาะ ซาลาเปามันก็ลำไส้ในปู้นเหรอ หาว่าอันสั่งสอนลูกศิษย์ลูกหาบ่ะ บ่ไปเป๋นหยังกะ เปิ้นว่าก็ดี ขอบคุณเอกอะ ขอบคุณเปิ้นเหีย ถ้ามันว่าอย่างใดเฮา มันก็จะเข้าตั๋ว มัน มันจะไปอั้นบ่ได้ เฮาบ่ได้ แล้วแต่เปิ้น เฮาก็ทำของเฮาไป หื้อมันเสมอต้นเสมอปลาย บ่ต้องไปถือโต้ษโกรธหยังแล้ว เจ้า ว่าดีจ้างเต๊อะ ว่าเซอะจ้างเขา นะ คะแนนตั๋วเฮา เจ้า ศีลธรรมบ่เซิงเนาะ เจ้า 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 ยิ้มหื้อเปิ้นเหียเนาะ เจ้า สาธุ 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 ขอบคุณเหีย กะมันธรรมดา อย่างหนังนะกะ มีพระเอก มีผู้ร้าย เฮาก็เป๋นนางเอกเหีย หื้อเปิ้นเป๋นตั๋วร้ายตั๋วโกง อันหนังมันจะบ่ม่วน ละครอะ เจริญพร เจ้า ไหว้สาเจ้า จากตางใด โขงเจียมเจ้า อ๋อ แม่บุญปัน เจ้า ถ้าได้ยินอย่างอี้แม่จะกึ๊ดจะใดอ่ะ ถ้าได้ยินอย่างอี้นะ ปล่อยไปเต๊อะเจ้า ปล่อยไป เป๋นหยัง เฮาเยียะของเฮา เฮาสบายใจ๋ ปล่อยไปเต๊อะ จะจ้างเต๊อะเจ้า จะเป๋นซาลาเปาก็จะเป๋นลูกจิ๊นก็แล้วแต่ เจ้า ปล่อยทุกฝ่ายว่าไปเต๊อะ อั้นกะ เจ้า เนาะ ไม่เป็นไรอี้นะ จ้างมันเต๊อะเอี่ย เจ้า เฮามีในตั๋วเฮา เฮา นั่นกะ นั่นกะ เนาะ ไม่เป๋นหยัง เฮาก็ทำไป ถ้าไปถืออย่างอี้หมดนะ มันไปได้ไปตี๋นไปตานตี้ไหนวะ บ่ต้องถือแล้ว โอ้ เจ้า กุมก็อยู่บ้านตั๋วเก่าหั้นนะ เจ้า โลกทัศน์ก็แคบ เนาะ เจ้า โอ้ ตี้ผ้าป่ากฐินก็ต่างถิ่นทั้งนั้นนี่ บ่ใจ้คนบ้านเฮาลูก เจ้า ถ้าเฮากึ๊ดว่าบ้านใผบ้านมันน่ะ เฮาไปได้ว่าผ้าป่ากฐิน เจ้า กรุงเทพฯทั้งนั้นตี้เปิ้นไหลกั๋นมาตานหื้อเฮาเนี่ยเนาะ เจ้า ใจ๋กว้างกะ ต้องเป๋นคนใจ๋กว้าง เจ้า โมทนาเนาะ เหมือนกับอัน ปากโอ่งปากไห ถ้าเปิดกว้างน้ำตกมาก็เต็มเวย ถ้าปากขวด ระวัง ระวังเอาขวดไปตั้งก๋างเด่นกับกะละมัง แม่ว่าอันตวงน้ำฝน อันไหนได้นักกว่ากั๋น ขวดนี่มันนานเต็มนะ เจ้นใดมันบ่รวม จั่งเอาสายยางไปใส่ เอาหยังก๊อก เอาปากขวดไปซุกก๊อกปู้นนะ แต่ถ้าเอาต๋ามก๋างเด่นหื้อฝนตกนะ ระหว่างกะละมังกับขวดน่ะ น้ำฝนอันใดจะตวงได้นักกว่ากั๋น ใจ๋เฮาก็เหมือนกั๋นนะ ใจ๋กว้างเหียหน้อย จะไปใจ๋กีด อาตมาได้ยินศรัทธาป่าตังเจริญไปตานตี้ไหนนะ ถ้าเปิ้นอ่านจื้อเฮาม่วนลอ โอ้ ป่าตังเจริญก็มาเน่อ เปิ้นไปตานวัดนั้นวัดนี้ วัดนั้นก็ฮอมบ่เลือกอี้นะ อาตมาบอกหื้อศรัทธาอย่างอี้ตลอด บอกหื้อญาติโยมอี้ ไปเต๊อะ ญาติโยมไปตานเต๊อะ เพราะว่าวัดเฮา เฮาก็ทำอยู่ตลอดแล้ว เฮาก็ใส่บาตรใส่หยัง มีก๋านมีงาน เฮาก็มาวัดเฮาอยู่แล้ว แต่ว่าบางวัดเปิ้นเมินๆ เนี่ย เปิ้นมีงาน และแต่ละงานก็สำคัญสำคัญ เฮาก็ไปเหีย นะ ยิ่งได้เงิน ได้ยินจื้อเสียงบ้านเฮา ศรัทธา จื้อบ้านเฮา จื้อวัดเฮาไปออก โอ้ ซ้ำม่วน นะ ใจ๋กว้าง เป๋นจื้อเป๋นเสียงไปแถม อย่า มันกึ๊ด กึ๊ดคนละมุมหอ มองต่างมุม เจริญปอน กราบไหว้สาเจ้า จากตังใด จากวังปึ่ง ร่องกวางเจ้า อ๋อ ร่องกวาง เมืองแป้ปู้นแหละ เจ้า เมืองแป้เนาะ เจ้า อ๋อ ชัดเจนดีนะเจ้า ชัดเจน ได้ยิน ได้ฟังตี้นาน้อยปู้นกะ แม่นแล้วเจ้า ดีแล้วกะ อนุโมทนาบุญเน่อ เจ้า เออ ส่งก๋ำลังใจ๋ไป เนี่ย ไปแอ่วเผิงเมืองแป้ปู้นเนาะ เนาะ เจริญปอน เจริญปอน เออ ถ้าเฮาคิดแคบ เฮาก็ได้ยินก้าหมู่ดอยหล่อ ได้ยินก้าสันป่าตองตวยกะ เนี่ย เฮาไปได้ยินเถิงเมืองน่าน บ่ว่าเฮาใจ๋แคบ เฮาไปได้ยินเถิงเวียงป่าเป้า เฮาไปได้อู้เถิงศรัทธาเมืองพาน พะเยา เฮาไปได้ยินเถิงแผวไหนแผวเบาปะกะ เนี่ย มันคิดคนละมุมเนาะ แล้วก็อยู่ก้าหมู่เดียวกั๋นตวยกะ อยู่ศรัทธาใผศรัทธามันก็ไปมาหาสู่กั๋นอย่างแถม มาอันนี้บ่มีวิสาสา บ่มีวิสาสาปรมาญาตี 0998366322 เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู อ้าว ชัดเจนดีเน่อ จั่งใดแม่สุทัศน์ ชัดเจนคลื่นหยัง คลื่นลุงดมเนี่ย อ๋อ มีอื้อ เจ้า มีโซ่โซ่ซี่ซี่ก็แม่ บ่ได้ยิน มีมัน เจ้า ฮำ มีกะ ชัดเจนอย่างเก่านะ อ๋อ มีฮำเนาะ เจ้า บ่ฮำบ่หยังเนาะ ดีแล้วกะ เจ้า เจ้า เจ้ากิ๋นผักตังป๋าย ลูกควายกิ๋นผักตังเก๊า ลูกเจ้าได้หลาย ลูกควายได้น้อย อ้าว 09983 เออ หลุดไปอ่ะ 0998366322 สายสุดท้าย มันได้เขียนสักกำนะ นักเหมือนกั๋นเนาะวันนี้ เจ้าเนี่ย เจริญปอน ครับผม อ้าว ห้วยยาไซ ห้วยยาไซมาลูกหล้าครัวหอม ครับ เป๋นคำบ้านเฮากับคำจะเหมือนเคิ่งกั๋นนะครับ เออ เนาะ บ้านเฮาก็เยียะตั้งเมื่อใดเมื่อเดิมแล้วเหรอ ครับ กิ๋นตานเฮาก็ทำอยู่เนาะ เป๋นกับคำ เออ กับคำ ก็น่ากะ ก็มา เออ มันอกมันใจ๋เป๋นก๋านบ่ว่าหื้อใผ ปลูกนาหลายตั้ง คนเฮามาคูเนาะ เออ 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 แน่นอน แน่นอน ครับ สาธุเน่อ ครับ อันนี้ห้วยยาไซ เอาสุดท้ายตี้ห้วยยาไซ ลาไปก่อนนะโยม บ่ตันแล้ว ขออนุญาตตัดสาย สองสามท่านโทรมา แป๋ว่าเมื่อคืนเมื่อลูนนี่แต๊ เมื่อคืนปอจะหมดละ อ้าว ขอบคุณเน่อ 104 ก็ฟังหลวงป้อพระครูวิสิทธิ์ศิรพร วัดวังสิงห์คำ ส่วนตางเมืองฝางก็ทำวัตรเจ๊า ส่วนตี้อื่นเฮาก็อยู่กั๋นได้ปกติฟังกั๋น ลาไปก่อน โชคดี ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่ง